นะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สวัสดียามเจ๊า ญาติโยมพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ต้านเจ้าอาวาส ต้านกำนันผู้ใหญ่บ้าน ได้เปิดออกอากาศเสียงต๋ามสายหอกระจายข่าวของวัดของบ้าน หื้อญาติโยมได้ฮับฟัง พร้อมกั๋นนี้ ขอเจริญปอนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต และเว็บไซต์ต่างๆ ตางของตางสถานีของวัดฝายหินก็ดี ตลอดจ๋นตางของวัดวังสิงห์คำ และตางเฟซบุ๊กของครูบาอาจ๋ารย์ ภิกษุสงฆ์สามเณร ญาติโยมศรัทธาตี้ได้ฟังอยู่ แล้วก็ได้แชร์ ได้ไลค์ ได้ลิงก์ กระจายเสียงหื้อเปื้อนๆ ในกลุ่มได้ฮับฟังกั๋นในยามเจ๊าวันนี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำสาระธรรมกำสอน วรรณกรรมปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงเจ๊าโดยประมาณ ส่วนญาติโยมจังตังเจียงฮาย ตังพะเยา ลำปาง บางส่วนตี้ฟังสัญญาณจากวัดพระแก้วจังหวัดเจียงฮายนั้น ก็ฟังกั๋นเมื่อค่ำเมื่อคืน ซึ่งตางวัดพระแก้วก็ได้เปิดหื้อญาติโยมได้ฮับฟังกั๋น ขอกราบขอบพระคุณกับต้าน ผอ. หรือผู้อำนวยการสถานีวิทยุทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ รูป ทุกๆ ท่านตวย และอนุโมทนากราบขอบพระคุณตุ๊เจ้าพระนายตี้ลิงก์ไปตางเฟซบุ๊ก อนุโมทนากับญาติโยมศรัทธาตี้ลิงก์ไปตางเฟซบุ๊ก เปื้อหื้อในเปื้อนๆ ในกลุ่ม ในไลน์ ในเฟซบุ๊ก ได้ฟังธรรมกั๋นอย่างทั่วเถิงเน่อ ปะกั๋นวันนี้ก็เป๋นวันหยุดสุดสัปดาห์อยู่ แล้วก็จะเข้าสู่ช่วงของสัปดาห์ส่งเสริมพระพุทธศาสนา วันวิสาขบูชา ซึ่งก็จะได้เวียนมาบรรจบครบรอบแถมวาระนึ่งแถมปี๋นึ่ง ปี๋นี้ก็ตรงกับวันตี้ 18 พฤษภาคมตี้จะเถิงนี้ ก็ขอเจิญจวนญาติธรรม ญาติโยม ต้านผู้ฟังทุกท่านเน่อ ได้ร่วมกั๋นสืบสานฮักษาพระพุทธศาสนาเฮา หื้ออยู่ชั่วตราบ 5,000 พรรษา โดยก๋านประพฤติวัตรปฏิบัติธรรม น้อมนำเอาหลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า ได้มาประพฤติปฏิบัติ ใส่จิตใส่ใจ๋ ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน เพราะพระพุทธศาสนา หรือหลักธรรมกำสอนในตางพระพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น เป๋นหลักธรรมกำสอนตี้ใจ๊ได้ทั่วโลก ใจ๊ได้กับทุกองค์กร เป๋นศาสนาแห่งสันติภาพ บ่ใจ้เป๋นหลักธรรมกำสอนตี้จะยุยงปลุกปั่น สร้างความแตกแยก อันนี้บ่มีในหลักกำสอนของพระพุทธเจ้าเฮา เป๋นศาสนาตี้ส่งเสริมหื้อมวลมนุษยชาติอยู่ร่วมกั๋นโดยความผาสุก มีเมตตาธรรมต่อกั๋น มีไมตรีจิตตี้ดีต่อกั๋น เอื้อเฟื้อสงเคราะห์อนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น นี่คือหลักกำสอนขององค์พระผู้มีพระภาคเจ้าในตางพระพุทธศาสนาของเฮา ฉะนั้นจะหันว่าทั่วโลกหื้อก๋านยอมรับหลักธรรมกำสอนในตางพระพุทธศาสนาของเฮา เปิ้นจึงประกาศหื้อวันวิสาขบูชา เป๋นวันสำคัญของโลก เป๋นวันแห่งสันติภาพของโลกไป เฮาต้านตังหลายก็ควรจะภาคภูมิใจ๋ตี้เฮาได้มีป้อตี้คอยชี้แนะชี้นำ ก็คือองค์พระสัมมาสัมพุทธเจ้า ชี้ผิด ชี้ถูก บอกตางดี บอกตางฮ้าย ตางควรทำ ควรบ่ควรทำ หื้อเฮาต้านตังหลายเน่อ ในโอกาสวันวิสาขบูชาตี้จะมาเถิง หรือทุกๆ วัน ก็ฝากไว้กับญาติโยมเฮาได้น้อมนำเอาหลักธรรมกำสอนมาประพฤติปฏิบัติกั๋น วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเทศนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้น อาตมาภาพได้นำมาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋นผ่านไป 12 13 ต๋อนแล้ว แต่ว่าก็ต้องขอสุมาอภัย อาจจะขาดต๋อนขาดช่วงไป เนื่องจากสัญญาณขัดข้อง อินเทอร์เน็ตมันหลุด ก็เลยทำหื้อสัญญาณขาดช่วงขาดต๋อนไป วันนี้ก็ฟังกั๋นต่อ เรื่องราวในต๋อนก่อนนั้นก็มาเถิงต๋อนตี้มเหสีอัคคีได้ไป หลังจากตี้ฮู้ว่าลูกสาวของปทุมมาตี้เกิดลูกออกมานั้น ตี้ตั๋วเก่ากำจัดเปิ้น ในต๋อนนี้ได้มาเกิดผุดออกมาเป๋นดอกจุมป๋า นางก็กึ๊ดตี้จะกำจัดต่อไป โดยล่ำลาป้อพญาแล้ว ก็นำปาเอาตังบริวาร เปื้อตี้จะไปผ่อไปกอย หื้อฮู้หื้อหันกับต๋า แล้วก็พอไปเถิงก็ฮู้หันว่าเป๋นดังอั้นจริง นางก็กึ๊ดตี้จะกำจัด โดยใจ๊หื้อเหล่าเสนาอำมาตย์ปากั๋นไปขุดไปลก เอาต้นจ๋ำปาออก ปรากฏว่าบ่สะทกสะท้าน บ่สนั่นหวั่นไหวหยังสักอย่าง เยียะจาใดก็แห้ว เยียะใดก็บ่ได้ ต๊ายตี้สุด สุดต๊ายก็หันมาหาสองป้ออุ๊ยแม่หม่อน หรือว่าปู่ย่าสองเฒ่านั้น สั่งหื้อไปจัดก๋าน ไปขุดไปยกเอามา ถ้าบ่ทำก็จะได้รับโต้ษ สองต๋ายาย สองป้อเฒ่าแม่เฒ่า บ่ฮู้จะเยียะจาใด จ๋ำเป๋นต้องไป ถ้าบ่ไปก็จะเป๋นโต้ษเป๋นต๋า พอไปเถิงตี้จะ ก่ำลังจะหลก ปรากฏว่าต้นจ๋ำปาสี่ต้นนั้นก็หลุดลอยออกอย่างง่ายดาย มาตั้งอยู่บนฝ่ามือของป้ออุ๊ยแม่เฒ่า ในต๋อนแล้วเตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมด วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจ๋ำปาสี่ต้นจักเป๋นจาใด ขอเจียเจิญเจริญปอน สาธุชนทุกท่าน ได้ติดต๋ามฮับฟังกั๋นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้น ลำดับล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา สัพพัญญู ต๋นสักสวาทหันบทบาทปายหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนา ว่า เต อุโภชยาปาติกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าป้ำเป็งภาวนา ส่วนสองขาขี้ไร้ตุ๊กเอาไม่ถนัดใจ๋ กันว่าไปฮอดเขตต้นดอกวิเศษจ๋ำปา มีน้ำต๋าหลั่งย้อยริร่ำถอยตวยไป ว่าดูราสายใจ๋เหยลูกเต้า วิบากเก่าเฮามี นางเตวียศใหญ่ คะนิงใฝ่ใจ๋หวัง จักเอายังลูกเต้าไปอยู่เฝ้าหอจันทน์ ป้อแม่บ่ปันโดยง่าย นางก็มาโขดฮ้ายเหลือหลาย หื้อบ่าวจายพวกน้อยกระตำถอยราวี มาเฆี่ยนด่าตี๋ป้อแม่ตุ๊กเจ็บแก่เหลือใจ๋ เลือดย้อยไหลบ่ขาด ด่ากลอยกลาดวำวาย กันสี่จายลูกเต้าฮักป้อแม่เฒ่า สองขาจูงรีบลากลาพราก ยกออกจากดินดาน เฒ่าตกผานกล่าวขาด น้ำต๋าก็มาหยาดลามไหล ยื่นมือไปสุดศอก หมายจักหลกดอกโสภา ยามนั้นนา ดอกซ้อยดั่งฮู้ถ้อยกำคน ก็บันดลกราบรากยกต้นจากดินดานขึ้นประดิษฐานตั้งอยู่บนมือ ป้าปู่สับปันปู่ป้าหันยินหลาก บ่จ้างปากกำได้ เอาคนไหนสองต้นแล้วก็รีบโล่นไปหา ยังนางปาลาใจ๋ถอยแล้วถวายดอกสร้อยเจียงคานก็มีหั้นแลนา สาปนกาลาภิตวา ส่วนนางอัคคียศใหญ่กันโสมใฝ่ปรารถนา ได้ต้นจ๋ำปาเมียนแล้วใจ๋ผ่องแผ้วเจยบาน หื้อโยธาหารพวกน้อยอันใจ๋ถอยปาลา เอาเจื้อกมาไหว้วาด หื้อมัดคาดบุปผา คือจ๋ำปาตังสี่ต้น มัดแน่นถี่ติดกั๋น หื้อนำไปปัน ไว้ว่องสัตว์ลงต้องกงกากั๋น โยธาพวกน้อยอันใจ๋ถอยอธรรม เยียะต๋ามกำเมียนไขว้นางบาปใบ้อัคคี ราชเตวีห้าวหาญก็ปานางนาฏกัญญาและโยธามวลหมู่ ปอกคืนสู่เวียงใจ๋ก็มีหั้นแลนา กั๋นนางอธรรมบาปเศร้าเตวีเก๊าอัคคีปาตาสี ข้าคอยตังพวกน้อยหนีไกลกล้าปิ๊กปอกไปลอดขอกแดนไกล ส่องเข็ญใจ๋ปู่ปาตุ๊กข์โศกกล้านำนา ใจ๋เววากั้งแก๊นนัก ใจ๋เววาแก๊นกั้ง แล่นไปสู่ฝั่งวังทาน เซาะดวงบานลูกเต้า คือว่าเก๊าจ๋ำปาเลียบไปมา ขึ้นล่องส่องต๋าส่องแลไป ตังตี้ไก๋และไก๋และผ่อไขว่สุดต๋า บ่หันจ๋ำปาลูกแก้วค้างอยู่แล้วแดนใด ริร่ำไรร้องไห้ว่าหอยน้ำใหญ่กงกา ปัดจ๋ำปาปี้น้องไปรอดห้องแดนไก๋ ฤๅษีสายใจ๋ตกตอดลงไปฮอดดินดาน หินทรายปานเต๋งไว้ออกบ่ได้หายโหน เสาะเฒ่าสองคนแก๊นกั้งเลียบต๋ามฝั่งกงกา เวียนไปมาลืมเล่าไขว่ตี้เก่าหลายตี้ บ่หันดวงดี จื้นจ้อยคือดอกสร้อยอุดม ดำลงงมเซาะไส้ต๋ามตี้ไก๋วังทาน ร่ำกำผานบ่ขาด อกไหม้หมาดเป๋นควัน เถิงต๋าวันลงต่ำ ดามืดค่ำจ๋นต๋า ปู่ชราแก่เฒ่าจึ่งบอกเล่าเมียต๋นว่าเกิดเป๋นคนในโลก สุขตุ๊กข์โศกสูนกั๋น ต๋ามกรรมของใผมันสร้างไว้ตั้งแต่ไท้เดิมมา บางพ่องสุขขาหลายหลาก ค่ำเจ๊าหากเจยบาน บางพ่องก็มาตุ๊กข์ผ่านต่ำก้อย ตั้งแต่น้อยเถิงต๋าย บางพ่องมีสายลูกเต้ามาอยู่เฝ้าปัดปั๋ว พ่องมีตั๋วเปล่าว่าง ลูกเต้าก็มาห่างหนีหาย คนญิงจายน้อยใหญ่อันเฮาใฝ่ปิญา ป้อยหนีลาละพราก หรือต๋ายจากเปปัง คนเฮาจักไปสู่ป้อยได้อยู่จอมกั๋น จงกึ๊ดหันถี่แจ้ง จงกึ๊ดหันถี่แจ้งว่า ต๋ามเก๊าแห่งธรรมดา สองเฮาหะลาตังกู้ จุ่งปอกสู่เฮือนต๋น อย่าเวบนร้องไห้บ่ห่อนได้ เป๋นยาวิบากมาดังนี้ จักหลีกลี้สันใด จุ่งแป๋งใจ๋ตั้งมั่น อดเยินกั๋นขันตี คนบุญเฮามีไปหน้า บ่ต๋ายกว่าเร็วปาน เตี้ยงได้หันลูกน้อย บ่กลาดกล้อยไกลกลา ปู่จะลาแก่เฒ่าจาด ลมเล้าเมียมัน แล้วก็ปากั๋นปอกสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา ตี้นี้จักวรรณนาจ๋าฮอดเถิงเก๊ายอดจ๋ำปา กั๋นว่านางปาลาบาปใบ้ เตวีใหญ่อัคคีใจ๋บ่ดี จะถอยหื้อพวกน้อยคนใน รีบเร็วไวฟั่งเฝ้า สัตว์ลงดาวกงกา ดอกจ๋ำปาวิเศษ สำแดงเหตุอัศจรรย์ บ่ผายผันลอยล่องไปต๋ามต้องวังวน บนบานดอนเตื่อมกำ ลอยขึ้นน้ำไปไว บ่มีใผสักผู้จักได้ฮู้เล็งหัน หลายคืนวันล่วงล้ำ จึงไปรอดหุนธรรมกงกา ก็จึงปอกเล่าเมียต๋นว่าเกิดเป๋นคนในโลก สุขตุ๊กข์โศกสูนกั๋น ต๋ามกรรมใผมันสร้างไว้ตั้งแต่ ตอกวิเศษต๋ามสำแดงเหตุอัศจรรย์ บ่ผายผันลอยล่องไปต๋ามต้องกังวล บุญบันดลเตื่อมกำ ลอยขึ้นน้ำไปไว บ่มีใผสักผู้จักได้ฮู้เล็งหัน หลายคืนวันล่วงล้ำ จึงไปรอดขุนน้ำกงกา แดนดอยผาเถื่อนทอง ไก๋จากห้องเมืองคน ตางเตียวโหนไก๋โหด หลายร้อยโยชน์กั๋นนานา บุญจิ่งปาจักกว่า เข้าจอดต้าวังวน อันเจ้าต๋นสักสวาด ศีลสะอาดเหลืองไร้ คือป้อฤๅษีต๋าไฟ บุญกว้างหากอยู่สร้างภาวนา ก๋างดงหนาป่าไม้ ตี้จิ่มไก๋วังธาร ก็มีหั้นแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า ลูกศิษย์เจ้าฤๅษีกระตำวัตรดีเมียนแล้ว ก็คลาดแคล้วไกลกลา จากศาลาตี้อยู่ ออกไปสู่วังใส ย้อนหมายใจ๋อาบน้ำ อาบแล้วพร่ำนำมา ถวายตาปาสา บุญใหญ่หื้อได้ใจ๊และฌาน ก็ไปหันต้นดอกผงกลีออกบานมา คือดอกจ๋ำปาหอมหื่น กันทะจื้นนานำ มาติดขำขังของตี้ตัดจ้องต่างลง ลูกศิษย์องค์ต้านเจ้าก็กึ๊ดเล่าคะเนงในว่าเป๋นสันใดนี้ ใส่เขามัดไว้ติดกั๋น น้ำพัดผ่านลอยล่องมาจากห้อง ได้จากลิ่นกันทาหอมหื่น ปาใจ๋จื้นมัวเมา ลวดเด็ดเอาดวงดอก พงคลี่ออกเป๋นจี๋ไปถวาย ป้อละสีผู้เฒ่าหื้อฮู้เก๊าขีญากั๋น พิจารณาเมียนแล้ว ลูกศิษย์แก้วราศีก็เด็ดดวงดีดอกน้อย สองมือก้อยบิดเอา ยากบ่เบาหลายหลาก บิดออกยากนำหนา บิดไปมาจะใจ๋ จิ่งบิดได้ดั่งใจ๋ ซ้ำหันเลือดไหลย้อยออก จากควนดอกบุปผา ยินสังกา แต่สายบ่ห่อนได้เกยหัน ดอกหลายพันหลายหมู่อันมี อยู่ในดงนาเกยเด็ดมาบ่น้อย บ่หันเลือดย้อยไหลลาม ส่วนจ๋ำปางามพงดอก เฮาเด็ดออกดวงเดียว ควรดูเหนียวบ่น้อย ซ้ำเลือดย้อยลามไหล บ่มีใผจักอาจฮู้แจ้งขวาดขีญา ควรนำบุปผานี้ใส่ไปน้อมไหว้ป้อระสี ใค่ต๋ามมีบอกเล่า เตี้ยงฮู้เก๊าความใน กั๋นกึ๊ดใจ๋เมียนแล้ว ลูกศิษย์แก้วป้อระสีก็เอาดวงดี ดอกไม้ไปน้อมไหว้ปู๋จา ใค่ขีญาบอกกล่าวหื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา เมื่อนั้นป้อเจ้าระสีต๋นบุญใหญ่ จบแจ้งไขว้ทรงญาณ ฟังกำขานใค่บอกจิ่งผ่อ ดอกจ๋ำปาพิจารณาไขว้จอด ก็ฮู้ฮอดเร็วปัน จิ่งใค่ปันบอกเล่า หื้อลูกศิษย์เก๊าเตรียมใจ๋ รีบเร็วไวบ่จ๊า ไปสู่ต้ากงกา นำจ๋ำปาสี่ต๋นมาสู่ตี้ นำจ๋ำปาตังสี่มาสู่ตี้อาสรม ต๋นอุดมผู้เฒ่า คือป้อระสีเจ้าต๋าไฟ ยินมีใจ๋จมจื้น ปีติตื่นยินดี บ่เอาวีเกิ่งหน้า เล็งผ่อดอกฟ้าจ๋ำปา หันตันต๋าแต๊ใส ดอกลวดไหม้บัดเดี่ยว ลุกเป๋นเปลวไหม้เอา รอแต่เต้าได้ได้ ต้นดอกหายเสี้ยงไขว้ ไฟเอาไหม้เป๋นพง เจ้าจี๋ดงสะหลัง รีบฟ้าวฟั่งเววา เอาน้ำมาหดหล่อ เป่ามนต์ต่อตวยไป บ่นานเต้าได้แต๊ใส ก็บังเกิดได้ตันต๋า เป๋นเด็กขาอ่อนน้อย งามจื้นจ้อย เสมอกั๋นมีผิวพรรณ พิราชดังนิคจาติคำขา งามปอต๋าว่าว่อง สี่ปี้น้องเรียงกั๋น ป้อระสีหันแจ้งที มีใจ๋กรี้เจยบาน หันกุมารน้องน้อยผู้อยู่ซอยสุดปาย บ่เหมือนจายผู้ปี้ เหตุนิ้วจี้หายไป เจ้าศีลใสต๋นองอาจ คะนิงขวาดพิจารณา ก็สัญญาฮู้ไคว่ว่าลูกศิษย์เตียมใจ๋ ยามลงไปสู่ต้า ได้กุมกวาบิดเอา ยังดวงเหล่าเลิศแก้ว คือจี๋ดอกแก้วจ๋ำปา แล้วนำมาก่อนกี่ แม้นเป๋นนิ้วจี้กุมารเจ้า ทรงญาณยอดซ้อย เอาขี้เผิ้งย้อยจากลำเตียน มากระตำเปียรถ้วนถี่ ต่อเป๋นนิ้วจี้เรียวปาน แล้วไขปันบอกเล่าหื้อฮู้เก๊าขีญา ว่านิ้วนี้นากุณใหญ่ กั๋นจี้ใส่ศัตรู อันมาจู่รอบข้าง ย่อมม้วยม้างวำวาย จี้ยิงจายโลกหล้า อันความนามรณา หลายปี๋มาก็แล้ว บ่คลาดแคล้วหายหน จักเกิดเป๋นคนดังเก่า สัตว์หลายเผ่านานา คือว่าหมูหมาจ๊างม้า อันความนาวำวาย จี้นิ้วผายเข้าใส่ ย่อมคืนได้ตันตา จุ่งฮักษานิ้วจี้ หื้อหุมหีอาบังอำ จุ่งก้อยนำออกใจ๊ ยามเมื่อฮ้อนไหม้เหลือก๋าน เจ้าทรงญาณบุญใหญ่ มีใจ๋ใฝ่แป๋งปัน ดั่งจอมขวัญลูกเต้า แล้วใส่จื้อปี้เก๊าว่าเศรษฐกุมาร เหตุเจียงคานผาเสริฐ วรรณะเลิศขาวงาม ลำดับต๋าม ติดต่อเจ้าน้อยหน่อถ้วนสองละสี่ปอง จื้อใส่ว่าเจ้าหน่อไทยปิตราชกุบุญเรือง เหตุผิวเหลืองวะวอง วรรณะส่องดูงาม คนถ้วนสามนั้นเล่า ใส่จื้อว่าเจ้าสุวรรณบุญภาย ส่วนต๋นจายน้องน้อยเจ้ายอดซอยละสี่ หมายจื้อดีใส่ไว้ว่าเจ้าหน่อไทยนันทกุมาร แถมนามขานถ้วนทีต๋ามนิ้วจี้กุณลาย ว่าสลีบุญภายน้อยนาฏ เพชรราชกุมาร เจ้าทรงญาณผู้เฒ่าฮักสีเจ้าบุญนา หื้ออยู่ศาลาหลังใหญ่ตี้จิ่มไกลแดนต๋น แล้วสอนมนต์องอาจสิบปราสาทนานา สี่โสภาหน่อไทย ย่อมเฮียนได้เร็วไว บ่นานเต้าใดแต๊ใส่ ก็ฮู้ไขว้จุอันอันก็มีหั้นแลนา จัตตาโรกุมารา อันว่าสี่กุมารหน่อเนา อยู่กับป้อเจ้าละสี่ ปฏิบัติดีบ่ขาด ผญาอาจจบทอง ฮู้ยังกองจุสิ่งสัพพะยิ่ง มนต์ยันต์ปี๋เดือนวันปันจอด สี่เจ้ายอดบุญมี อยู่กับป้อละสี่ผู้เฒ่าหลายขวบเข้าเมินมา ยามนั้นนาสองเฒ่าอันอยู่เฝ้าอุญญาณ ยังมองผ่านค่ำเจ้าตุ๊กข์โศกเศร้าเหลือหลาย เหตุเสียดายบ่แล้วยังดอกแก้วจ๋ำปา กั๋นสองขาป้าปู่เตียวไปสู่วังทาน ก็วอนวานจะใจ๋เซิ่งเตปะไทยนานา อันฮักษาแลผ่อยังดอกจ้อเรื่องไร อย่าหื้อภัยมาต้องหรือลอยล่องสูญหาย เป๋นอันตรายแตกม้างกลางเปะกลางเมฆวังวังวน ขอเตวดาดลจักจ้องมาสู่ห้องเร็วไว กั๋นรอไปเนินจ๊าจุมตู่ข้า คนผ่านบ่หันดวงบานดอกซอย เตี้ยงกลาดกร้อยมรณา เฒ่าสองขาขี้ไร้หมอง เอาไม้เครื่องใจ๋ริร่ำไรกล่าวถ้อย มีบ่น้อยตังวันก็มีหั้นแลนา ตี้นี้จักวรรณนา จะฮอดเถิงนางยอดปทุมมา ราชญาโยชน์ใหญ่ วิบากไล่ตวยตัน ลวดได้ผันกล้าพรากลงไปจากหอใจ๋ ต้านนำไปบ่จ๊าหื้อเป๋นจ่าเลี้ยงหมู สะหลีบุญจูน้อยนาฏ บ่ประมาทวางลา มั่นอดสาจะใจ๋ต๋ามตี้ต้านใจ๊ขับจ๋ำ กระตำก๋ำหึกหยาบ คือว่าหาบบุกบอน ตุ๊กข์อาวรณ์หมาดไหม้ ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนาว่า สา ปทุมมา นานากิจจานิกัตวา ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะจาติเจ้า เจื้อโคตรเงาทรงญาณ ส่วนนางนงคราญหน่อเนา งามบ่เศร้าปทุมมา ราชญาโยชน์ยาวแห่งต้านเต้า จุลนีวิบากมีมาฮอด คือเต้ายอดหอคำโกธานำหาดห้าว หื้อพวกบ่าวปาลาจักลากปารีบฮาวออกจากดาวหอใจ๋ แล้วนำไปบ่จ๊าไปเป๋นจ่าเลี้ยงหมู สะหลีบุญจูน้อยหน่อ คะนิงต่อบุตรา ว่ายามผาสูตรมานั้นใส่ เสียงร้องไห้เหมือนคนสัง มาโดนเมื่อซ้อย เป๋นหมาน้อยเสียจุม ร้อยว่าหมู่จุมข้าใจ๊อันอยู่ไก๋รุมรา ตังจายาแม่เก๊าอันอยู่เฝ้าแหน่กั๋น เขาปากั๋นกึ๊ดถอย เอาหมาน้อยมาวาง เอาลูกกูนางไปตอด หื้อมวยมอดมรณา แล้วทริหาโต้ษใส่ว่ากูถอยไร้สามาน หื้อเต้าผู้บานใจ๋ หื้อเต้าผู้บานโขดกล้า ขับกูกว่าเสียไก๋ หื้อนำไปจอดอยู่ เป๋นข้าปู่เลี้ยงหมู่กั๋นต๋นกู กำพร้าได้ความหนามรณา กับวงศาปี้น้องในแห่งห้องจักขิณปุรี แห่งพระมุนีป้อเจ้า เป๋นเหยื่อหุงเฒ่าจ๋อมกั๋น ตุ๊กข์หลายอันบ่ผ่อน เตี้ยงบ่ห่อนจักหัน ย้อนกูผันละพรากหนีละจากเมืองมา บ่มีวงศาปี้น้อง จึงตุ๊กข์โศกต้องเหลือหลาย เขาซ้ำหมายใส่โต้ษได้ฮ้ายโหดนำหน้า บัดนี้นา บุตราลูกเต้าไปอยู่เล่าแดนใด ได้ไปต๋ายม้วยม้าง หรือยังค้างเป๋นคน ตกอยู่หนแห่งห้อง ประเทศต้องได้จา ขอเตวดามวลหมู่ ได้พร่ำฮู้เล็งหัน มาไขปันบอกกล่าว หื้อฮู้ข่าวต๋ามมี นางเตวียอดสอย ริร่ำถ้อยนานา ยอมือสาขาบไหว้ เซิ่งเตปะไท้ตังวัน ก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต๋น ต๋อนตี้ 14 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแถมต๋อนนึ่ง ในเรื่องของพระธรรมเตสนาจ๋ำปาสี่ต๋น อันเป๋นต๋อนตี้ 14 ตี้อาตมาภาพตุ๊ลุงได้เตสน์เตสนาหื้อต้านตังหลายได้ฮับฟัง ต้องขอสุมาอภัยเน่อ หากเสียงบ่เปล่งป้อยวอนใย เสียงแหบเสียงแห้งไปก็ขอสุมาอภัยตวย วันนี้ก็ได้ฟังกั๋นจบไป เรื่องราวแต่ละต๋อนก็เข้มข้นม่วนงันสันเล้า มีสาระคติธรรม อันนี้แหละญาติโยมตังหลาย ความอิจฉาต๋าฮ้อน นำมาหื้อกิเลสเข้าครอบงำ ทำได้หมด อย่างอัคคีนี่ แม้แต่เปิ้นไปเกิดเป๋นต้นไม้ ก็ยังหวังใจ๋กั๋วภัยจะมาเถิง ปากั๋นไปก๋ำจัดหมด แต่โดยบุญญาปารมี โพธิสัตว์เจ้าสร้างมา หลกเปิ้นแล้วเอามามัดรวมกั๋น เอาไปโจ้งลงน้ำ ไหลไปปะปู๊นต้าน้ำ ตี้ใก้อาสรมป้อฤๅษี แล้วก็ลูกศิษย์ป้อฤๅษีไปตักน้ำไปปะ ไปปบไปปะใส่ ก็เด็ดเอาดอกจ๋ำปามาดอกนึ่ง เอามาถวาย แล้วในขณะตี้เด็ดนั้น ควันก็เหนียว พอเด็ดได้แล้ว แตนตี้จะเป๋นยางสีขาวสีอย่างอื่น อย่างเปิ้นหันอย่างทั่วไป อันนี้บ่เป๋นอย่างนั้น เป๋นเลือด สีเลือดไหลหยด ลูกศิษย์ป้อฤๅษีก็ฟั่งเอาดอกไปถวายป้อฤๅษี แล้วก็ไปนำเรียนไปกราบเรียน ป้อฤๅษีก็นั่งส่องญาณ นั่งพิจารณาดู โอ้ ปรากฏว่า โอ้ อันนี้เป๋นผู้มีบุญโล ก็เลยสั่งหื้อลูกศิษย์ไป ลองไปเอามาเวยๆ เอามาตึงหมดนั่นนะ ลูกศิษย์ก็ไปเอามา ป้อฤๅษีก็มาพร่ำเพ่งเล็งดู ขณะตี้ก่ำลังเพ่งเล็งดูอะ โอ้ ก๋ายเป๋นเปลวไฟลุกพรึบ ต้นจ๋ำปาตึงสี่ต้นตี้มัดรวมกั๋นไหม้หมด โอ้ เนี่ยจะใด ไหม้ไปไหม้ไป ป้อฤๅษีก็เป่ามนต์ใจ๋เข้าไปแหม กลับก๋ายมาเป๋นกุมาร พรูบขึ้นมาเป๋นละอ่อนน้อย สี่คนเรียงกั๋น ผิวพรรณวรรณะสวยสดงดงาม สมกับเป๋นผู้มีบุญน่ะ ป้อฤๅษีก็เลยตั้งจื้อหื้อเป๋นคน เป๋นคน เป๋นคนไป ผ่อมาตังคนสุดท้าย นิ้วก้อย นิ้วหายไปนิ้ว ก็ฮู้ได้ตันทีว่านิ้วตี้หายนั้นก็เพราะลูกศิษย์เด็ดมาตะกี้น่ะ ป้อฤๅษีก็ต่อนิ้วหื้อแหม ต่อนิ้วหื้อแล้วก็ป๋ายปอ นิ้วนี้เป๋นนิ้ววิเศษ อย่างตี้เปิ้นว่าน่ะ จี๊คนหื้อเป๋นก็ได้ จี๊หื้อต๋ายก็ได้ แม้แต่ต๋ายมาเมินแล้ว เอานิ้วนี้จี๊เข้าไป ปิ๊กฟื้นขึ้นมา โอ้ เป๋นดีใค่ได้สักนิ้วเนาะ จะไปจี๊เอาคนมีบุญตังหลาย จี๊ป้อออกแม่ออกศรัทธา ตี้มาจ้วยสร้างวัดสร้างวา พัฒนาวัดเฮานี่ วัดวังสิงห์คำนี่นะ หื้อฟื้นขึ้นมา ใผตี้มาหาก็จะจี๊ปิ๊กมาจ้วยกั๋นสร้างวัดสร้างวา ผู้มีบุญป้อออกแม่ออกศรัทธาตึงหมู่ตึงมวลนี่ อันตี้มีศีลมีธรรมเน่อ อันตี้บ่มีศีลมีธรรมก็ตึงบ่จี๊ละ ก้อยฟังในต๋อนต่อไปเน่อ ก็จะได้มาอู้ลืมแหมกำ เปื้อหื้อมันปะติดปะต่อกั๋นในต๋อนต่อไป วันนี้ก็ขอโป่งวางไว้ เพราะเข้าสู่โหมดต๊ายรายก๋าน เวลาก็ใก้จะหมดละ เว้ย เวลาบ่าเดี่ยวก็ป๊อบแป๊บ ป๊อบแป๊บ ป๊อบแป๊บ กะเดี่ยวก็เจ๊า กะเดี่ยวก็ค่ำ นะ เวลาแต่ละนาทีแต่ละชั่วโมงมีความหมาย แล้วมันเคลื่อนคล้ายย้ายเวย ก็ทำเวลาหื้อเป๋นประโยชน์เน่อ จะไปปล่อยเวลาหื้อผ่านป๊นไปโดยไร้ค่าไร้ประโยชน์ วันนี้เป๋นวันหยุด อี่ป้ออี่แม่ญาติโยมศรัทธา ต้านตี้เป๋นมนุษย์เงินเดือน ฮ้องมนุษย์เงินเดือน ก็คงจะได้หยุดก๋านหยุดงาน เป๋นข้าราชก๋านหยุดพักหยุดผ่อน อยู่บ้านอยู่จอง ก็ขอหื้อเป๋นวันแห่งความสุขเน่อ ขออนุโมทนาและประชาสัมพันธ์ข่าวสารงานบุญกิ๋นบุญตานหื้อญาติโยมตังหลายเน่อ โอ้ อะหยังตะแล่ตะแล่ หมอ ยังบ่ได้สักเอะสักหาวเตื้อ อี่แม่เหย กะเดี่ยวก่อนกั๋นเนาะ ใจ๋เย็นๆ แม่บัวคำ ก่ำปูคา เดี๋ยวได้อู้กั๋นเน่อ ตุ๊ลุงขอเมตต๋าเวลาแป๊บเดียว ยังบ่ฮับเตื้อ เดี๋ยวก่อนเนาะ ใจ๋เย็นๆ กะเดี่ยวขอหื้อโทร แล้วใผบ่โทรจะบอกมอกหื้อ ขออนุญาตประชาสัมพันธ์ข่าวสารอนุโมทนาบุญกับญาติโยมก่อนเนาะ ในช่วงวันตี้ 18 นี้ก็จะเป๋นวันวิสาขบูชาเน่อ แล้วก็แต่ละวัดแต่ละวา หลายวัดหลายวา เปิ้นก็จะมีงานประเพณีวิสาขบูชา ประเพณีส่งน้ำพระธาตุเจ้าเจดีย์ ก็เจิญญาติโยมตังหลายไปฮ่วมกิ๋นฮ่วมตานฮ่วมโมทนาบุญตวยกั๋นเน่อ นอกจากนั้นแล้วตี้วัดวังสิงห์คำ งานประเพณีส่งน้ำพระธาตุเจ้าเจดีย์ และก็งานทำบุญปอยหลวง ฉลองสมโภชศาลาเก้าห้อง เสนาสนะถาวรวัตถุ ก็จะเริ่มในวันตี้ 29 30 มิถุนายนเน่อ เดือนหน้านี้ ป๋ายเดือน สิ้นเดือนพอดี แล้วก็เบี่ยงไปเถิงวันตี้ 1 กรกฎาคม 3 วัน 3 คืน มีก๋านใส่ขันดอก 108 ส่งน้ำพระธาตุ และก็ลวดฉลองสมโภชศาลาเก้าห้อง ต้าน้ำหน้าวัดนะ ตี้เฮาได้ฮ่วมกั๋นสร้าง ห้องน้ำ ห้องส้วม ตลอดจ๋นเสนาสนะต่างๆ ก๋านนี้ก็บอกบุญเจิญจวนเน่อ ญาติธรรม ญาติโยมเฮาตี้มีเจตนาใค่ร่วมเป๋นเจ้าภาพสังฆตานเน่อ สังฆตานตี้จะถวายพระเจ้าประสงค์ หัววัดหัววาต่างๆ สังฆตานชุดใหญ่ชุดละ 2,000 บาท ชุดก๋างชุดละ 1,000 บาท สังฆตานฮับหัววัดชุดน้อยชุดละ 300 บาท ต้านใดมีเจตนาศรัทธาใค่ฮ่วมก็เจิญเน่อ ตี้ได้แจ้งความประสงค์จ๋ำนงหมายมาแล้ว ก็มีโยมแม่ปราณี พยัคฆไคหพล บ้านหนองแต้น สันป่าตอง ชุดใหญ่หนึ่งชุด ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว อุทิศกุศลหื้อป้อหนานปั๋น แม่ไหล ปิยะจันทร์ หนึ่งชุด อาจ๋ารย์แม่ระดาวัลย์ คุณานุวัฒน์ชัยเดช ชุมชนศรีลานา หนึ่งชุด อันนี้เป๋นชุดใหญ่ แล้วก็มีแม่อุ๊ยหม่อนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแปง สังฆตานหัววัดหนึ่งชุด 300 บาท แม่เตียมต๋า เฉียบแหลม สารภี หนึ่งชุด 300 บาท แล้วก็แม่ทองอยู่ เสียตังค์ หนึ่งชุด 300 บาท ก็ขออนุโมทนาบุญขอบคุณตวย แล้วก็ในส่วนของก๋านไฮ่ฮอมพระเจ้า สร้างพระเจ้าทองคำก็ฮับกั๋นไปเรื่อยๆ เน่อ ยังบ่ได้ก๋ำหนดจะวันหล่อเตื้อ เพราะเฮายังค้างแถมนักอยู่ ต้านใดจะไฮ่ก็ฮอมก็ฮอมไป เอาเข้าสู่โหมดต๊ายรายก๋าน อ๋อ ตะแล่ ตะแล่ เจ๊าจี้ วันนี้จะมีกี่สาย ใผจะอู้จะเอ่ยตวยตุ๊ลุง อ่ะ เข้ามา อ่ะ แม่บัวคำ ก่ำปูคา กดเข้ามาได้ 0817836540 0817836540 มีไหม ใครจะอู้ตวย อ่ะ เปิดไมค์แล้ว เข้ามาได้ แล้วก็วันตี้ 8 มิถุนายนเน่อ ตางศูนย์ปฏิบัติธรรมพรหมมงคล ครูบอย ครูสมพงษ์ ปุงา ก็เจิญไปฮ่วมงานตวยกั๋น เปื้อจะเปิดป้ายสถานปฏิบัติธรรมตี้บ้านต้นเฮือด เจริญปอน ว่าจาใด ฮะ อ๋อ ของแม่เอาจุ่นเนาะ เออ เออ โมทนา ฮะ เออ เออ มาวันงานก็ได้ หรือจะมาก่อน เอาสะดวกวันเน่อ ขอบคุณเนาะแม่เน่อ ฮะ อะหยัง เออ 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 ขอบคุณ ขอบคุณเน่อ ขอบคุณอนุโมทนาบุญกับแม่บัวคำ กัมปูคา ร่วมเป๋นเจ้าภาพสังฆตานชุดก๋างนึ่งชุด อุทิศกุศลหื้อป้อปัน กัมปูคา ขอขอบคุณตวยเน่อ ใผจะอู้จะเอ่ยตวยเข้ามาเมื่อเจ๊า ใผฟังจากช่องใดพ่อง จากวัดหนองก๋าย หรือจากตี้ไหน ก็โทรศัพท์เข้ามาอู้มาเอ่ยกั๋นในยามเจ๊า เป๋นก๋านเช็คสัญญาณไปในตั๋วตวย บางทีเตสน์ไปแล้วสัญญาณหยุดนี่ ปอดเต้า ตะล่อน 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 เดือดร้อน อันจะหื้ออู้ตวยตุ๊ลุงนี่ดักปิ้ง สัญญาณดีกาบ่ดีกา มันบ่ดี แจ้งโละโละ มันดีก็บอกเข้ามาตวย จะได้ฮู้ ผอ.เปิ้นก็ฟังว่าสัญญาณเป๋นจาใดพ่อง ตี้ไหนฟังพ่อง ความจริงมันน่าจะม่วนเหลือ 96 โละโละละละนะ เพราะมันไปบ่าเดี่ยวนี้ห้าสถานีก่อนนะ ดักปิ้งอะเมื่อเจ๊า เจริญปอน เดี๋ยวก่อนเน่อ แม่หยัง แม่มาลัย วิชัยยอง ป้อสุวิทย์ สิงห์เนตร ก็เดี๋ยวหลังไมค์เอาดีกว่าเนาะ เดี๋ยวมันยาว มันจะเสียเวลาเปิ้น หลังไมค์เน่อ เออ สาธุ สาธุ โอ้ อนุโมทนาบุญเน่อ โยมแม่มาลัย วิชัยยอง จะฮับสังฆตานหัววัดสองชุด เจริญปอน เออ ว่าได้แม่ อันวันนี้อะ เปิ้นจะมีงานอันหยังก็บุญดอยสุเทพ หมู่บ้านป่าแปจะไปเน่อ อ๋อ อันนั้นต้องแจ้งไปปู๊นเนาะ ต้านบ่ได้ทราบข้อมูลเน่อแม่เน่อ เจ้า โอ้ อัน โอ้ ฮู้ อัน ต้านพระครูฟังบ่ได้เนาะ เออ เออ ต้อง ไปในนามตี้ อันวัด เออ เออ บ่เป๋นหยัง บ่เป๋นหยังเนาะ เพราะว่ารายก๋านปู๊น เออ เออ ขอบคุณเน่อ ฮู้อะหยัง อ๋อ มันรายก๋านของเปิ้น มันคนละรายก๋านแม่ ต้องไปถามตางปู๊น ฮู้ แต่ไม่ได้ไป เพราะตางวัดก็มีงานเน่อ งานใครงานมัน รายก๋านของเปิ้น เออ เออ ขอบคุณเน่อ เออ เออ เดือนหน้าก่อนเน่อแม่เน่อ จ้า เออ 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 ขอบคุณนักๆ เน่อ สาธุเน่อ เจริญปอน อี่แม่เปิ้นจะไปบนดอย อันนั้นรายก๋านของตางบนดอยเปิ้นจัดเนาะ เพราะว่าตุ๊ลุงก็ฟังฮู้ แต่ว่าอันนั้นเป๋นงานตางปู๊น ก็ไปได้โมทนาบุญเน่อ ใผว่างก็ไป เปิ้นจะมีกิจกรรมหลายอย่างบนดอยสุเทพ ก็ตั้งแต่วันพูกเป๋นต้นไป 13 ถึง 26 นี่ฟังจากวัดป่าแป๋ของวัดหนองก๋าย ใผได้ยินตางใดแหมเข้ามาเน่อ มาโมทนาอู้กั๋น วัดพระธาตุดอยสุเทพเปิ้นจะมีกิจกรรมตั้งแต่ สัปดาห์ส่งเสริม ก็ตั้งแต่วันตี้ 13 ไปเถิง 26 เน่อ มีกิจกรรมต่างๆ โมทนาเน่อ อี่ป้ออี่แม่ตี้จะขึ้นไปร่วมบุญก็ไปได้ แต่ว่ารายละเอียดต่างๆ นั้น ตุ๊ลุงบ่ได้รับผิดชอบในส่วนนี้ แต่ฮู้นะ แต่บ่ได้รับผิดชอบ เปิ้นจะมีคณะกรรมการ เพราะฉะนั้นบ่ต้องรายงานกิจกรรมตี้จะไป เพราะว่าตุ๊ลุงบ่ได้รับผิดชอบในส่วนนี้ ใผจะอู้ตวยเข้ามา อ๋อ มีสี่สาย ห้าสาย ขอบคุณเน่อเจ้า วันนี้ก็ยังดีญาติโยมได้ร่วมเป๋นเจ้าภาพสังฆตาน อันมีโยมแม่บัวคำ ก่ำปูคา ชุดก๋างนึ่งชุด แล้วก็แม่มาลัย ก็เดี๋ยวตางหลังไมค์ก็โทรแจ้งรายละเอียดตุ๊ลุงเน่อ เจริญปอน เออ เออ นี่ฟังตลอด เอาสั่งตวยเปิ้นสักสั่งก่อ ถ่อบ่มาเต๊อะ ถ้ามาต้องรายงานตั๋วเต๊อะเน่อ อันนี้แฟนพันธุ์แท้ แต่ยังไม่เคยเห็นหน้า แม่นก็สาธุตุ๊ลุง สาธุตุ๊ลุงนะ เจริญปอนเน่อ แซวเล่นเปิ้นบ่ได้ เนี่ย โยมเปิ้นฟัง เปิ้นจะรายงาน สาธุตุ๊ลุง แม่กวงสันทราย แล้วก็มันก็หยังก็ แม่กวง แม่ออน นี่ อู้แต๊พ่อง เล่นพ่องเน่อ ศรัทธาญาติโยมตังหลาย บางท่านบ่ฮู้อยู่ว่า ตุ๊ลุงนี่อู้ปอบ่ม่วนนี่นะ บางพ่องก็ตุ๊ลุงอู้ม่วน มันนานาจิตตัง ก็อู้กั๋นไป แซวกั๋นไป ใค่หัว อู้กั๋นหนัว ใค่หัวกั๋นม่วนยามเจ๊า มีอันใดก็โทรเข้ามา บ่เปิดหน้าไมค์หื้ออู้เน่อ ก็จะง่อมจะเหงาเนาะ ก็อู้กั๋นไป ใผว่างก็โทรเข้ามาเน่อ อู้ไปอู้มาเหลียวผ่อเวลาหมดลงแถมแล้ว ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อน ก้อยปะกั๋นในต๋อนต่อไปในจ๋ำปาสี่ต๋นเน่อ ขอขอบคุณอนุโมทนาบุญกับท่านผู้อำนวยก๋าน เจ้าหน้าตี้ทุกๆ สถานี ขอบคุณญาติธรรมญาติโยม อี่ป้ออี่แม่ตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง